హాయ్ అండి, నా పేరు మాలతి. ఈరోజు మీకు చూపించబోయేది వెల్లుల్లి కారం అండి. ఇది వెల్లుల్లి కారం అని అంటారు, నల్ల కారం అని అంటారు, మాడుపు కారం అని కూడా అంటారు. ఒక్కొక్క ప్రాంతంలో ఒక్కొక్క పేరండి దీనికి. ఇది చలికాలం చాలా మంచిది. ఇది తినడం వల్ల సర్ది దగ్గు రాదు. మా ఇడ్లీలో చాలా బాగుంటుందండి. ఇది ఎలా చేయాలో చూపిస్తాను. ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. కడాయి పెట్టుకొని స్టవ్ ఆన్ చేసుకోండి. ఇలాంటి వెడల్పు కడాయి తీసుకోండి. ఇప్పుడు కడాయి వేడయింది. ధనియాలు వేసుకుందాం. నేను 5 టేబుల్ స్పూన్స్ ధనియాలు వేస్తున్నాను. స్టవ్ని సిమ్లో పెట్టి వేయించుకోండి. హై ఫ్లేమ్లో పెట్టొద్దు, త్వరగా మాడిపోతాయి. ఇలా సిమ్లో పెట్టి ఫ్రై చేస్తే చక్కగా ఫ్రై అవుతాయి. ఒక ప్లేట్లోకి తీసుకుందాం. మళ్ళీ కడాయి పెట్టుకొని జీలకర్ర వేయించుకుందాం. 2 చెంచాల జీలకర్ర వేసాను. జీలకర్రను లైట్గా ఫ్రై చేసుకోండి, కలర్ చేంజ్ అయ్యేంత వరకు. చూడండి, కలర్ చేంజ్ అయింది. జీలకర్రను కూడా తీసి ప్లేట్లో వేసుకుందాం. ఇప్పుడు మళ్ళీ స్టవ్ పైన పెట్టుకుందాం కడాయి. మిరియాలు నేను 5 చెంచాలు వేస్తున్నాను. కొంచెం ఘాటుగా తినేవాళ్ళు ఉంటే ఎక్కువైనా వేసుకోవచ్చు. ఘాటు తక్కువ కావాలనుకునే వాళ్ళు తక్కువైనా వేసుకోవచ్చు. ఇవి కూడా లైట్గా ఫ్రై అయ్యాయి కదా, ప్లేట్లో తీసుకొని చల్లార్చుకుందాం. ఇప్పుడు కడాయిలో 1 చెంచా ఆయిల్ వేసుకోండి. ఆయిల్ వేడయింది. ఎండుమిరపకాయలని వేద్దాము. ఇలా వేసి ఫ్రై చేసుకోండి. సిమ్లో పెట్టి ఫ్రై చేసుకోండి, హై ఫ్లేమ్లో పెట్టకూడదు, మాడిపోతుంది. అంత ఘాటు వాసన వస్తుందండి బాగా. అందుకే స్టవ్ సిమ్లో పెట్టి ఫ్రై చేసుకోండి. కలర్ చేంజ్ అయ్యేంత వరకు వేయించుకోండి. చూసారా, కలర్ చేంజ్ అయింది కదా. ఇది కూడా ప్లేట్లో తీసుకొని చల్లారనిద్దాం. ఇప్పుడు మిక్సీ జార్ తీసుకొని మనం ముందుగా ఫ్రై చేసుకున్న ధనియాలు, జీలకర్ర, మిరియాలు వేసేద్దాం. వేసి మెత్తటి పౌడర్ లాగా చేయాలి. చూడండి, ఇలా మెత్తగా అవ్వాలి. ఇప్పుడు దాంట్లో ఎండుమిరపకాయలు వేద్దాము. అన్నీ కలిపి వేస్తే మెత్తగా అవ్వనివ్వండి జీలకర్ర అవి. అందుకే అవి ఫస్ట్ మెత్తగా చేసుకున్న తర్వాత ఈ ఎండుమిరపకాయలు వేసుకోవాలి. ఇవన్నీ వేసి మూత పెట్టి లైట్గా గ్రైండ్ చేసుకోండి. ఇప్పుడు మూత తీసి దీంట్లో సాల్ట్ వేసుకుందాం. నేను 2 చెంచాల సాల్ట్ వేస్తున్నాను. మళ్ళీ తర్వాత చూసుకుందామండి తక్కువగా అనిపిస్తే. చూడండి, ఇప్పుడు ఇలా అయింది కదా. బరకగా చేసుకోండి. మీకు కావాలంటే మెత్త కూడా చేసుకోవచ్చు. టేస్ట్ చూసి సాల్ట్ వేసుకోండి. 2 వెల్లుల్లి గడ్డలు తీసుకున్నానండి. వెల్లుల్లి ఎక్కువగా ఉంటేనే ఈ కారం బాగా టేస్టీగా ఉంటుందండి. చూడండి ఎలా అయ్యిందో. చూసారు, ఎంత సింపుల్గా చేసుకున్నాము. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.